心，魂飞九天。悬崖峭壁疑无路，顷刻间与爹娘泉下相见。去去去，匆匆来不及，心慌意乱。看看看起来命难保，死个不全，死个不全。什么？ 相公！ 什么？ 相公！ 什么？ 相公！相公！相公！ 哦，哎呦，什么？ 三文松，你往哪里逃？逃走两个男的，来了两个女的。 青天白日，朗朗乾坤，尔等竟敢在此撒野。 你是什么人？竟敢管我差官老爷的闲事？ 我嘛，我乃是你爷爷金凤娇。 与我拿下了！ 哎，松鹤，松鹤。啊，多谢侠士相救，容受大包，告辞。 哎，这里不能走，小姐慢走。小生姓金，名凤娇，本地人士。恕我冒昧，敢问小姐芳名，家居何处？因何来这荒郊野地呀？ 啊！侠士听了。的良辰，闺中性命三分数。 原来是文书小姐。 官人的名字。 我本待字闺中人，谁知婚事风波生。父母逼婚还可止，没奈何夜半三更踏出门。 小姐若是逃婚，因何不见你父母责怪，却是惊动了官府？我好心相问，你因何欺骗于我？ 哎，我家小姐没有骗人，没有骗人。 啊，小姐不必害怕，我家相公古道热肠，有什么为难之事，谈说无妨。哎呀， 小姐不必吞吞吐吐，实说就是。 如此容文书实言相告啊，实言相告啊。我非为逃婚离家门，实是有天道冤情满腔恨，独自为家宅不幸难栖身，没奈何男扮啊！哎呀呀！话到口边往回吞，我是朝廷钦犯子，怎能萍水相逢？托真情，未见他庐山真面目，话到口边留三分，欲言难言方寸乱。进退无门。哎，只好佯作防备心。姐不必多虑。你我虽是萍水相逢，小生待小姐却是一见钟情啊！ 一见钟情？哎，这从哪里说起呀？ 小姐呀，小姐，这乃是天赐良缘么。 哎呀呀呀呀，他有眼无珠，乱点鸳鸯。哦，生官，我们快走吧，快逃走吧，快快快！ 哈哈， 快快快！ 想逃！ 哦，哎呀！ 哎呦，劫数难逃，劫数难逃哦！ 快讲，相公，相公。哎呀，相公，瞒是瞒不住了，讲吧。 相公，原来你是个男的。 唉，小生乃是堂堂七尺男儿。 因何男扮女装？ 我一言难尽啊。曾闻说，世代书香进寒门，先父七品为县令，都只为朝中有个黄表侄。 黄表？这老贼他怎么样？ 他代天巡查到县城，先父是两袖清风难自行，可恨老贼起毒心。诬陷先父大苦人，可怜他连肩担起一名亲。小生我连夜逃命走荒郊，可恨老贼派追兵，幸有也是袁尚书，死里逃生脱险境。 听他言来我伤心，却原来同是天涯沦落人。那黄表狼心狗肺乱考证，害我全家一满门。今日里又有同病他，我岂能袖手旁观不怜悯？ 啊，小姐，看这秀才也是被黄表老贼所害，你要相助于他么？ 想我们山寨之上，正缺少一位通达诗书之人，不妨请他上山相助于我。 哦，我明白了，小姐之意，请他上山相伴于你。呸，是相助于你，快去，快去呀！ 啊，仁兄，仁兄脱得此境，意欲何往啊？ 本想投奔母舅，可如今只恐肚皮不及粮。 如此，请屈尊随我回府，暂作安顿。 你我萍水相逢，怎敢当啊？ 哎，不当不相识嘛。 哎呀，相公，我们已是走投无路了，相公你不要替身做事了，我们去吧，哦，去吧。 啊，如此恭敬不如从命。 如此，沈仁兄，请。 金仁兄，请。哎，胡贤弟 啊， 今日再次成婚，你我可要小心呐。 哎，小心何来呀？ 千万不可久留深院，沈相公还不知这次的真相。 哎，依我看来，索性与他明说了吧。 时机未到，不可言明啊。 是，小弟知道了。 好，好，请。 咱们去，请。 相公碰着好运气呀，一个跌在青云里呀。为今得救遇恩人，谁知恩人变小姐呀，变小姐。数月来，两人情投意合，到今朝洞房花烛成连理，深谙我晚上心啊何心，忙忙碌碌去办酒席呀，去办酒席。新人新娘出来喽，出来喽！哎呦， 哎呦，哎呦。不想我沈文素也有今日哦。多情小姐金凤娇，她倾心与我结乱交。成婚一月相也好，自有得罪恩情啊好。但愿得温柔乡里能终老，又何必飞跑相见去理当早。 哎，相公，这多亏了金小姐，她不也贫穷，还连你罪呀，又找你未婚，你是该好好的谢谢人家才好呢。 是啊，是啊，她不但是我的贤妻，还是我的恩人。 是啊。 不过，这位金小姐与别家小姐大大的不同啊。 哦，有何不同啊？ 喏，冯家小姐心意好，金瓜须眉英气豪。家人伯父知多少，妇道弄枪性情啊暴。就是那姚少丫头人家小，我看她自有杀气上眉梢。 哎，小女相公糊涂了，想必是白面粉吃得过于饱。金小姐家产百万称富豪，家人联姻无你高。倘若半夜来强盗，看家护院有你呀。好。 话虽如此，我总有些不放心啊。 哦，要么再去道明，这样你就放心得下了。 你 金小姐回府。 相公，金小姐回来了。 回来了。娘子回来了。 官人。 娘子请。 官人请。 姚嫂，请。 官人尚未歇息。 专等娘子回来。 有劳官人。官人，为妻掌管新妇衣呢，日夜繁忙，少陪官人，望勿见怪。 娘子说哪里话来？哦，娘子，姚嫂，服侍便足，请娘子安息。 慢，备有酒菜，与官人少饮几杯。 如此有劳娘子。 姚嫂身安，歇息去吧。 好。 官人。 姚嫂，再会，再会。 官人，你可知为妻因何救你上山，又因何倾心与你结为夫妻？ 卑人正要请教。 官人，你的父亲是哪个害死的？ 乃是黄标老贼。 如今贼子何在？ 朝中官居一品。 官人，你可知为妻的先父也是被人害死的？ 令尊乃是何人所害？ 乃是黄标老贼。 原来如此。娘子，你我二人真是同病相怜。 真是同病相怜。 你我二人真是一对同命鸳鸯。 真是同命鸳鸯。 娘子。 官人。 鸳鸯同命婚姻真不易。中便是杀气生。顿时我胆战心惊。 哎呀！ 哎呀呀，路真行，却将那声浪惊。今日不敌当年恨，你来来来，哎呀来来来。今日且将美酒饮。官人，为妻敬你一杯，愿我们两个白首偕老。 啊，该饮的，该饮的。 官人，为妻再敬你一杯，愿我们两个地久天长。 啊，该饮的，该饮的。 官人，为妻再敬你一杯，愿我们两个永结同心。 啊，该饮的，该饮的，该饮的。啊，娘子，卑人不胜酒力了。 官人，哎呀，官人，他竟醉成这个样子。 啊。哦，这。 官人，官人。 这次徐州府借来饷银30万两，明天从山前经过。 送上门来的厚礼，岂可不收？白将军，你看如何？ 我看就借了这笔饷银。 好，前厅就要钟头里的事，说我即刻就到。 是。 官人，官人。 哎呀，不好了啊！原来她竟是占山为王的女强盗。30万两饷银非同小可。哎呀呀，她做下这无法无天之事，一旦官兵剿山，我这个强盗丈夫，岂不也要拿去问罪哟？哎呀，这便如何是好啊？哎呀，哎呀。不是这。趁那女强盗还在前厅议事，无有防备，我还是逃走了吧。生哦，生哦，哎呀， 哎呦，哎呦，哎呦，搿半夜三更，大呼小叫做什么啦？ 快快收拾行李逃走吧！ 逃走？放着宝物不去，到哪里去呀？ 你可知这是什么所在呀？哎，这是强盗的山寨。 啊？ 你可知金凤娇是何等样人？哎，她是占山为王的女强盗。啊！哎呀，你这个糊涂的东西，快快随我走吧！ 我不走。啊，就算金小姐是强盗，这样好的强盗，你到哪里去找啊？你也不该抛下人家逃走。 一夜夫妻百日恩，我也舍不得离她而去啊。可她占山为王，抢劫官家饷银，一旦官兵剿山，那时将你捉住，就是一刀，砍下你的脑袋，我看你走是不走哟。 那也要与金小姐告别一下嘛，哦。 哎，我若与她告别，哎，我还能走得了吗？ 啊？ 趁那女强盗还在前厅议事，我还是走了吧。 好，好，好，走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 。 哎，你往哪里去呀？ 逃走啊！ 哎呀，快随我走吧。真是一九天。皇恩浩荡自将开。 参见相公。哦，参见状元公。 这才是了。哈哈哈哈哈哈！想我沈文素，自从脱身道家，逃下山寨，来到京城，一来是上天保佑，二来啊是文章得意，三场试罢，金榜题名，得中了头名状元。这飞黄腾达么，是指日可待哟。 相公，相公，相公！哦，要叫状元公。状元公，状元公，哦，启禀状元公，喜事来了。 喜从何来？ 就问在此间。 哎，噤声。快讲。 哦，就问在此间小姐来了。 现在哪里？ 啊，也在门外。 啊呀呀呀呀呀呀！她怎生打扮？哦，如何进得京来？ 哦，她民妇打扮，进京而来。知相公中了状元，故而来此相认。来呀，打开正门，迎接状元夫人喽！ 哪个叫你高声喊叫，打开正门？真正岂有此理！ 哦，我明白了，想是金小姐来了，状元公不便出迎，定是要小人先把夫人从后门悄悄地接了进来。对，我这就到后门接状元夫人去。 嘿，你还不与我回来？ 哦，我又明白了，想是夫人来了，怎能从后门进来，岂不有失官体？定是要小人先把夫人寻个安身之处，再与几个家人说，夫人从远些进京，要大大的热闹热闹。对，我这就抓紧啊一个。 啥子？ 哦，不要多带些银两，替夫人办起衣服首饰，是也不是？ 你这个不明白的奴才！ 如今我倒实在有点不明白了。 你呀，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 你算到哪里去了？恕我不见。 啊？我搿只耳朵莫非出了毛病不成？相公，天地良心哦！ 嘟，你这个不明白的奴才，想这里乃是京城地面，天子脚下，我又是状元，天子门生，岂能收留山寨强盗？你叫金小姐速速回山，免得被人看出破绽，惹下杀身之祸啊！哎，快去啊！ 我不去。 哎，快去呀！ 我不去。 哎呀，快去呀！ 对，我就是这个主意。哼。来了山寨女大王。我欲见难见心里怕，似盼非盼。暗惊慌啊！那日匆匆离山寨，好似小兔脱罗网。两年来，孤影冷光苦凄凉，已上连凤叫温柔乡。他虽然舞刀弄枪，但岂好待我恰似娇媚样。梦里爱他多依恋，心事恨他几关厢。状元难遇道非公，乌鸦怎可配凤凰？虽说是一夜夫妻百日恩，到如今好似难见天日啊长。 状元公。 谁？谁？哎呀！ 状元公，别来无恙。 哎，原来是你呀！哎，你怎么进来的？ 只见深庵隐有之物，使我放心不下。趁此黑夜，让我轻身功夫，越墙来见你一面。 这个，想当初穷途遇救恩义在，见面勾起旧情来，本当上前去相认。 哎呀！官非一度真相配。金小姐。 呀，为何这般称呼？ 你叫我好为难啊！ 哦。 想这里乃是京城地面，天子脚下，若被御史衙门知道，只怕你性命难保哦。 哦，我道是什么为难？难道这御史衙门还敢到你状元公府中抓人不成？官人啊，可记得当初山道上，你照这个明月宝相，若不是我路见不平来相救，你早就化为白骨去伴黄沙。可记得重阳佳节成婚配，对红烛夫妻双双盟誓呀。知你口是心非逃下山，我为你只有怀胎把儿生下。怎么，你生了孩子了？冤家，寿宝儿已周岁，可怜他有娘无爹命运归，为寻你单身独栖高山下，餐风露宿走天涯。你不念夫妻之情海洋深，也当念父子之情天来大。娘子好心深也，他便花容谢尽希望。我念旧情心乱如麻。想起他嘘寒问暖情爱深，未报他为今相救恩义大。他为我生死门中双翼马，我怎能夫妻之情父子之义全抛啊？娘子。官人。这两年你受苦了。你呀，好无情哦。这都是卑人的不是呐。官人，如今你将为妻怎生安排？这个，哎呀，我不好相申呐。他本是身犯重罪遭缉拿，杀官几下目无王法。我若与他鱼水情，只怕是丢官还要把头路杀。金小姐，想我是铁面磨窗在寒窗下，平生受的是深冤家。纵然你我情爱深，怎奈是道途不同分真假。想我是天子门生状元公，我与你怎能不负凤配呀？负心人说出散步亭，谁是乌鸦，谁是凤凰？如今你为爹，我为娘，看在娇儿的份上，你不该如此随心无义呀！ 哎呀呀呀呀，这般纠缠下去，怎生是好啊？事到如今，我也只得如此了。金凤娇。我好比一颗灵芝张山崖，张山崖。你好比一丛野草在一路下，一路下。我是梧桐起凤凰，你是枯树立寒鸦。门不当户不对，金银黄土难相见，难相见。 是了。想你身负重罪，潜入京城，已是大胆。我如今乃是朝廷命官，岂能容你胡行乱走？你速速回山去吧，时尚不送。 怎么样？ 叫来捕盗官人，只怕你难逃法网。 沈文素。你难道要动武不成？啊！娘子饶命！娘子饶命！娘子饶命！啊！娘子饶命！娘子饶命！娘子饶命！啊！娘子饶命！娘子饶命！哎，沈王！沈王！哎呀，娘子饶命！啊！娘子饶命啊！娘子饶命！娘子饶命！娘子饶命！哎呀，哎呀，哎呀，主公啊！啊，相公，相公，相公！哎呀呀呀呀呀！ 哎呀，主公啊，饶了我家相公吧！哎呀，主公啊，饶了我家相公吧！哎呀，主公啊！ 沈王，想薄幸之中，竟有你这样好的人。 哎呀，主母啊！ 像他这种负义之辈，不配污我宝剑。 哎呀，主母啊！ 沈文素啊，沈文素，青山不改，绿水长流，你我后会有期。 相公， 哎，娘子饶命，娘子饶命，娘子饶命！ 哎呀，相公哎！啊，相公，金小姐她走了。 啊，走了？ 走了。 哎，好险哦！披星戴月离京城呐。家那骨头，苍苍两鬓。肚子胃不过了王，造了反，我造无有报国人啊！想当年，万岁听谗言，将刘光斩，救他与我悄悄放走刘传金，如今他改名金凤桥，九凤山上率义兵，国家有难靠忠良，王金我不辞劳苦，千里奔波请传金。催马扬鞭，三载光。全身与不计前嫌，挂帅征辽救国救民。 操练已十分精熟，孩儿人已长大，母亲何不传下将令，发兵京都，扫清奸党？一来，报外祖父出师之冤，那二来，让母亲你也做上几天女皇帝。 小孩子一派胡言。 我的小少爷，你的雄心大似天啦！ 这有何不可，这有何不可啊！ 你呀，越发的孩子气了。 报！禀禀大王，山下有一老官，头戴乌纱，身穿紫袍，胸前白须，头上白发，要面见大王。 你可曾问他姓甚名谁？ 姓王名进，官居一品丞相。 你待怎讲？ 王丞相到。 哦，打开正门，排队相迎。钟乐乐。 有。 打开正门，排队相迎。王丞 相。哈哈哈哈哈！老了，老了！哈哈哈哈哈！ 王伯父，请。 贤侄女，请。我那刘皇爷的仪容在此，待老夫大礼参拜。 伯父请上座，待侄女大礼参拜。 不拜也罢，生受了。 多谢王爷及母亲的大恩，甥儿去拜你几拜。 这是何人呐？ 我儿寿宝。 哦，真是将门后代，少年英雄啊！ 王爷夸奖了，夸奖了。 伯父，请。 贤侄女，请。 伯父年迈远道而来，不知为了何事？ 老夫特地为你而来哟。 哦，为我而来？ 我来问你，身为将门之女，缘何转山隐身绿草，做此讨口生涯？ 我一不打家劫舍，二不杀人放火，算不得讨口二字。 既不为讨，为何要招兵买马呢？ 为的是替父报仇。 可惜你的仇啊，报不成了。 怎么报不成了？ 哎，你父亲的奸臣，他已经死了。 你待怎讲？ 恶贯满盈，他死了。 他死了。 母亲。纵然奸臣早已死，朝堂上昏君还必要，待孩儿统大军把宋军扫，杀昏王将深仇报。 王爷在此，尽管胡言乱道，还不让过一旁。王伯父，请。 贤侄女，请。啊，贤侄女，如今仇人已死，就算上苍替你报了父仇，老夫此来，一为江山社稷，二为你忠孝双全呐。 哦，倒要请教。 唉，自从令尊去世之后哟，朝中无有了刘家将，奸臣当道乱朝纲，到如今不顾了王造了反，这下得宋王贫道谁弄双？无人领兵大帅官，老夫一本做君王，保你挂帅平辽去。速速接旨快焚香。 且慢。听伯父言来，那辽王造反，宋王爷他的江山呐？ 是啊，故要请侄女下山挂帅平辽啊。 哦。 啊。 啊。 哦。哈 哈哈哈哈哈！不想他宋王爷有救我刘家之恩。 哎呀，严侄女，如今奸臣已死，宋王爷又降下圣旨，命你为平辽大元帅啊！你的功劳嘛，也够了。你呀，也算是扬眉吐气，光宗耀祖了啊！ 哈哈哈哈！王伯父。 严侄女。 宋王爷江山我不兴问，老伯父大恩我牢记心。既伯父念的是私交情，君臣义早已无半分。平辽王发兵我难应阵，讨救兵还请道别此行。 王爷，外祖父的大仇未报，那仇人虽死，可那宋王未死。 谁报孙儿？ 王伯父，想先父虽被奸臣所害，那宋王也不该听信奸臣之言，害我全家。 严侄女，你就看在当年老夫担下这血海关系， 王伯父，有道是父母之仇，不共戴天。我与宋王仇深似海，要我发兵，除非是日落西山，海水倒流。 哎呀！不，不好了！千言万语全不行，枉费我老夫一片真言成语。哎呀。猛抬头只见流光一涌起，哈哈，卿家不是即将离。哎呀，我那流光贤弟，你死得好惨呐！流光贤弟呀！想当年你拥兵8万，边关征，哪一个藩王敢出兵？不可你东西转，南北征，金枪一关定太平。这倒是家门自有家门忧，又谁知你的后台啪啪啪啪啪了兵。 哎呀！哎呀，贤弟呀，贤弟呀！不料王德子你丧了命，提兵出兵汴梁城。我侄女儿不敢去出兵，误了你威震边关。塞外名。让我再击他一击。哈哈！哈哈哈哈！ 伯父先前大哭先父，如今又为何如此发笑？ 我笑你兵不精，粮不足，武艺不高，计谋不深，敌不过当年我那刘光。贤弟呀！ 你当我娇滴滴是女流，想许我雄赳赳将门子。 伯父，你来看。虎帐下的必须将台前半个帽，压中金刀雪飞光，腰鞭剑气冲斗女。须看他不了王，出表没手，可笑你难上将，少用武谋。 你敢下山与那梁王一战吗？ 须道你即将与苗帅，我发兵围敌把黎民救。 救兵是救火，贤侄女，快快接旨吧。 且慢。要我发兵，还须依我三件大事。 哪三件啊？ 先勿却斩午门，日月未现，我要宋王坐在南郊，白衣素服，亲自祭奠，谢罪天下。 要是宋王他不允呢？ 兵马不发。 也罢，拼上我这老命答应于你，那二呢？ 少卿满朝奸臣，非是可憎之谁。 易得，易得，那三呢？ 各路兵马听我指挥，满朝文武由我调遣。 身为元帅，理当如此，快快接旨吧。 王爷爷，啊？我去了。 去吧，去吧。 沈文素啊，沈文素，我可是谁胜谁强。 啊，贤侄女，军情紧急，你何时发兵啊？ 3日之内。 好啊！ 王伯父，你可知我兵马未动， 粮草先行啊！ 我要问你讨一个运粮官。72路总兵，你选上哪个，就是哪个啊。 72路总兵，侄女一概不用。 啊？ 我要那文状元沈文素。 你与他有冤？ 无冤。 有仇？ 无仇。 哈哈，既算无冤无仇，他是文官，该调武职，既不会用兵，又不会动枪，到了阵前，你不是要他送命吗？ 哎呀，我说王伯父，他是文官，不能不调，难道我这女流之辈就能上阵打仗了么？ 也罢，待我回得京去，说明那文状元押运粮草，到你帐前听用便了。老夫告辞。 备下酒菜，与伯父接风。 哎，王命在身，不便久留哦。 如此送伯父。 贤侄女，有劳了。 要上寿宝听令。要。明日三更造饭，五更起身，兵发便了。 孙儿，快来拉我一把啊！ 相公啊，你走得快一点呀！ 我实在走不动了。 哦，来了，来了，来了。 索要的官儿把马骑，愿伸万岁无道理。明知我是个文状元，不该差我运粮米。 啊，运粮米。相公啊，已经五更三天了，你快走吧。 我实在走不动了。快走 吧。哎呀，相公哎！相公，慢一点，慢一点！相公，慢一点！ 三篇文章我会写啊，运粮真的不急，文官无调倒罢了，为什么将我状元降三级？ 啊，降三级。相公，快走吧。为什么皇帝派你你不应？千岁怨天又怨啊地。 莫雷音催如疾，霍建一对男和女，男的前面八十里，女的后面笑微微，他二人夫唱妇随去耕地呀。真是个一对好夫对好夫妻，你金小姐本来也是一对好夫妻呀。 好夫妻，好夫妻，想起当年金小姐。 啊，金小姐。相公啊，现在想有啥个用呢？啊，走吧。 只落得镜花水月空欢喜呀，到如今管用不通这位呀的，怕只怕此去生死难预料，今生不见我的妻。身份锁马上落下泪。 相公，现在哭已经来不及哉，快走吧。 吓得我头发昏来心发迷。哎呀，好生年轻，像是番兵脊梁，什么？看枪，看枪！ 哦，枪，哦，枪！ 杀！ 杀！哎，相公，哎呀，相公哎！哎呀，相公，这不是番兵脊梁，是大营鸣炮。 大营鸣炮， 大营鸣炮， 大营鸣炮。 哎，哎呀，相公， 哎呀，吓得我一身冷哦。沈鹗，离大营还有多少路啊？ 哦，还有一炮之地。 哦，还有一炮之地。近了，近了，待我去见元帅交差，令箭拿来。 令箭。那。 哎，沈鹗，多少人马的粮草啊？ 哦，15万。 哦，15万，15万。我见了元帅，交令就回。哎，小心粮草，小心粮草啊！ 相公，你自己要当心了啊！ 啊，去吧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 。 去吧，去吧。 哎，守着令箭心欢喜啊，交差真正不容易哟。门上哪位在呀？ 哪里来的？ 运粮官押解粮草来到大营，求见元帅。 哼，你怎么才来呀？你可知道耽误了3天的时期呀？ 哼，千里路程，总是一步一步走来的呀。 哦，还有理。候着，他的苦头在后面呢。启禀元帅，运粮官在门外求见元帅。 怎么，运粮官他来了么？ 是。 红旗照面，叫他报门而进。 有他的好处了。哎，运粮官，元帅命你报门而进，你要与我小心了。 哼，报门而进，哼。 哦！ 报，运粮官告进。报，运粮官告进。哎呀，运粮官参见元帅。 你是运粮官么？ 是下官。 免礼。 谢元帅。 众军，就运粮官看座。 谢座。 哦。 算父母上下仔细人，果然是12年前犯人。12年冤记在心，不与我奴相单变身。运粮官，解粮到此，一路辛苦了。 千里跋涉，苦倒是有些苦的哦。 好一个有些苦的！我来问你，解来多少人马的粮草？ 15万人马的粮草啊。 我有25万人马，解来的粮草为何不过一半？我再来问你，粮草可曾解进大营？ 还有一炮之地。 一炮之地就是无礼，番兵10来斤粮，叫本帅如何吃得起？插手！粮草乃是三军之命脉，你为何耽误了时机？ 路途崎岖，难以行走，何况只误了3天之期呀。 狗官！粮草本是三军命，军令二字你看得清，一犯再犯难宽恕，论军法也该问斩刑。 刘元帅，我状元名儿天下闻，万岁钦点鬼门神，此番奉旨把粮运，只怕你要问斩问不成啊！ 一句话，怒火生，负你入侵是我刘传金。今日旧恨添新恨，军法是斩不容情。叫一声刀斧手，大张金。 元帅饶命，元帅饶命，元帅饶命！ 带了下去。 哎，元帅，哎，元帅，元帅饶命啊！ 将军，我的令下分斩。刀下留人！参见元帅。我儿何事紧张？ 元帅，不知你要问斩何人？ 那个运粮官。 那运粮官身犯何罪？ 怎么，我儿要与他说情？ 元帅，未曾出兵，先斩大臣，于军不利，望元帅开恩。我的儿不是来讲情，他姓名来他不明，他他以为父亲早不仁，怎知今日到大营，还看在我的娇儿面，杀个这九凤山上破营人。岂曾愿我传下令，杀为两光回大营。 杀魏云两官。 多谢元帅不斩之恩。 不是本帅不斩于你，是少将军与你说情，还不上前谢过少将军。 是是是，多谢少将军救命之恩。 不敢不敢。啊，还是谢元帅。 哦，是是是，多谢元帅赦罪之恩。 耽误粮草，犯我军令，死罪可免，活罪难饶，与我拉下去重打40。 少将军，少将军， 若有讨情者，一律问斩。 少将军，少将军哎，少将军哎！ 一十。 哎呦呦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 ！哎呦！ 20。 哎呦呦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 ！ 30、40。 哎呦呦呦！哎呦！40棍打得我鲜血淋漓。与元帅执法太无情。一敲一刮去告兵。兵请元帅严赏恨。 启禀元帅，云两官请元帅严赏。 打也打了，还言什么赏？革去云两官，赐他更路一名，小心巡逻打更，稍有差错，量罪俱罚。掩门。 哦，哦哟，哦。 嘿嘿，撤去云两官，我该叫他什么呢？哎，更官，更官。更官，更官。 我？ 更官，哼，元帅赐你更路一名，你要小心巡逻打更，稍有差错，量罪俱罚。拿去，拿去哟！ 哎呦，哎呦，哦。更路心头苦。身份素，面目无，只为银两寄银户，夜夜盯上元帅奴。军令如山雄似虎，竟要扳下我好头颅。若不是少将军他心就高，险些儿今朝命无辜。40棍打得皮肉破，一敲一刮好苦楚。打了骂了不算数，又揭我一面破铜锣。唉，我孙文素真是背了运了吧！边关不拿那铜锣，状元不做，做更夫。悔当初学文不及父，如今有苦向谁诉？元帅啊，我与你往日无冤，今无仇。你，唉，为什么苦苦逼我孙文素？秋风飒飒。起了冤家身份重，他迷恋富贵不谙算计。今日里冤家运粮到营门，大错小错一齐寻。为报当年仇恨，攒下令箭翻墙阵。仇报儿将尽我把情真，在帐前当他40光，再罚他状元去当更，这也是薄情人儿才该应。 夫人，你看，那铜锣竹板手中拿，应当狼狈笑死人。你打了罚了才交关，人家说你太狠心。 说我狠心，我心不狠，当初他比我狠十分。他贪恋权贵绝了情，翻脸无情气煞人。 元帅说的是违心话，为什么状元只得你痛在心？待我将话来探问。自古来夫妻哪有假说恩？ 二更鼓，心事交，越思越想越烦恼。愿者愿万岁太糊涂啊！恨者恨黄金万事掉，为什么文官要无调，害得我受苦受难受煎熬。往日富贵云烟散，前路茫茫难逆料。想元帅，今日与我初次见，为什么又打又撞，又把状元摆跟前？生气了。40棍打没去年双恩，女元帅身影仿佛上厅堂。今日大帐初见面，那面貌已像我妻金凤娇。金凤娇，金凤娇，莫非我妻也来到？沈文素啊，沈文素，何必深夜把梦招？若是我妻真来到，夫妻久别似结交。为什么又打又骂又是装，冷酷无情不宽饶？她本是九峰山上女强盗，又怎能元帅帐里称英豪？哦哟哟！胡思乱想有何益？还不如桐庐做官把羹敲啊！哎呀，把羹敲。 滚！ 状元老爷。 更官。 状元老爷。 更官，更官。 状元老爷。 更官，更官，更官啊！ 就算是更官。 更官，哎，你到哪里去啊？ 更官嘛，打更去呀，明知故问，真正岂有此理！ 更官，今天我倒要考考你的文采。 嘿嘿，中军考状元，真是笑话奇谈哦。 你管他奇谈不奇谈哦？哎，我这里有四句言语，哎，你若对上，元帅开恩，就免你无罪哟。 哪四句言语呀？ 你且听了。谁比仙山灵芝草，谁比野花长路旁？谁是无心插八箭，谁是多情少红娘？ 哎，这四句言语是何人所写？ 哎，你管他何人所写？哎，你若对上，元帅开恩，就免你无罪哟。 哦哟，这就奇了啊！我心中暗暗记，四句言语把谁比？上两句我曾记，在状元府里亲口提。下两句把我指，口气好像我的妻，一时想不客气对大王。莫非我这团心意呀？路旁花插八节比我自己，林子草少婆娘比作我妻。 哎，耿官，耿官，哎，你可对上了啊？ 对上了啊。 哦，哎，对来我听听啊。 你就听了。啊。这四句当头啊，都有一个谁字。哦。我把这个谁字啊，按次第改成你我，我你呀。 哦，哦。 你比仙山灵芝草，我比烟花水路旁。我是无意插八节，你是有心少姑娘。 哦，你我，我你。 对呀。 我我你你。 哎，不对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 ，是你我，我你呀。 哎呀，知道了，知道了，哎，不就是你我我你我我你你吗？ 哎，还不与我回来。是你我，我你哦。 哦，是你我，我你哟。对了，对了就好，明日进帐回话，元帅开恩就免你无罪哟。下去吧，下去吧。我你，我你，我你，哎，你我，我你呀！ 你要与我记下了哦。中军闻话抬起轿，分明出言来讥嘲。难道说元帅真是金凤桥？大王不做立当朝。哎呀呀，如今他生杀大权手中操，这负心的男儿真宽饶。莫管他又打又罚又是争，他还是念在夫妻旧相好。打我40，原是少，再打我80也不恼。哦，哦，哦，自己作孽自己受，我只好顺着汗水把根敲。输赢人算得静悄悄。只有我状元当更做情商。秋风阵阵雨打薄。躲到营房睡一觉。 启禀元帅，运粮官家将孙安求见。 命他进来。 是。孙安。 啊？ 元帅命你觐见呐。 哦。运粮官家将孙安叩见元帅，呈粮草清单，请元帅审阅。 呈上来。 哎，这个元帅怎么像是君王在上的女大王？哎，这个捧剑的女将怎么像是姚少？待我冒叫一声。姚少！ 谁在下面大呼小叫的？下去，下去！ 中军，不许惊吓于他，快带他到后帐歇息去吧。 是。 王丞相到。 有请。王丞相。 贤侄女，哈哈哈哈哈哈！老夫见过元帅。 这是侄女了。 当得，当得，哈哈哈哈哈！ 伯父此番是奉旨而来。 奉命而来，奉命而来，这圣旨嘛，不看也罢。 告诉伯父得知，昨夜一场神功，那辽王已被侄女生擒活捉了。 哦，有这等事？怎奈大宋朝之洪福也呀！ 哎，乃万民之福。 万民之福，万民之福。也是老夫有眼失人呐。 哦。啊。啊。 哦。元帅号令真是非比寻常，这大白天还有人打更啊！ 中军。 哎。 命更官进见。 是。更官，更官。哎，哎呀，哎呦，哎呦，哎呀，我说更官呐，太阳已经到树梢了，你还在打更啊？ 小心着，小心着，不得不小心哦。 更官，元帅命你觐见哦。 哦，元帅命我觐见。哎呦， 哎，元帅将令，你敢违抗啊？ 不敢。 哼，不敢就好，与我觐见。 啊。 更官到。 让我见见这个巴结的更官。 更官叩见元帅。 罢了，见过王丞相。 见过王丞相。 哎呀呀呀！你这巴结的更官，大白天还在打更，怪不得元帅要封你为更官了啊！哎呀。 更官，我来问你，一夜打更有无事情？ 啊，回禀元帅，在下从一更打到五更，从东营走到西营，一夜无事哦。 你从一更打到五更，从东营走到西营，不本帅活捉了王，你到哪里去了？你到哪里去了？ 完了，完了，又是刺杀军官，又是刺杀军官。讲！回禀元帅，在下三更天时，睡了一觉。 好一个睡了一觉！来呀，要与我重打！ 哎呀，哎，我的妻！ 哦，狠心的！ 哎呀！ 几夜，几夜呀！啊，状元公，你是不是助念了状元，客串起更官来了啊？ 老相爷啊，都是你给的好差事哦。 不管，不管，你的差事嘛，哎，是元帅指的，老夫不过带信而已哟。 是他指定的。哎呀，完了，完了，完了！哎呀，无情的妻呀！ 你是我的妻呀，害得元帅拂袖而去，如今又是无情的妻呀！哎，我来问你，妻是哪个，夫是何人呐？ 大胆更官，竟敢胡言乱语，欺负母亲，是何道理？你说，你讲啊！ 哎呀，儿啊！ 儿？ 我同我便宜，呸，糟糕！ 哎，不许胡闹，讲啊，妻是哪个？ 是我家主母。 元帅是你家主母？ 是啊。 元帅是你的妻？小将军是你的儿？ 是啊。 哎呀，奇哉怪也呀！ 哎，老相爷，来来来来，我家相公啊，怕羞，还是稍安待讲。 啊！他讲的可是实情？ 是啊。 怎么说？你好也，穷途末路，他将你救，你早得知，你将他问。元帅他打你骂你，怎不该？我与你同朝为官，也蒙了羞。 儿在，只在梦中见过的，想不到今日真会见到的。却原来更官就是我的爹，这难怪母亲不认父亲的。 儿呀！母亲认父我认爹，母亲不认，我也不认爹。 哎呀，儿啊！只怪我当初错一步，但求今后可弥补。哎呀，老相爷呀，你你德高望重，力量大，只求你夫妻父子全相和 沈文素一番言语一番诉，不由我软了心肠，泄了火。三宝孙儿啊， 王爷， 你呀，就认了这个不争气的父亲吧。 儿啊，你看爹爹可怜，就认了我吧。 我认你？哼！ 哎呀，哎呀，爹爹！ 哎呀，相公，你不要高兴得太早了，还有主母这一道难关呢。 哎呀，老相爷啊，你送我么送到西天，你要越发的我想个法儿啊。 好吧，我只有再去求求我那贤侄女了。哎，三宝孙儿，孙儿，你们啊，在门外等着。 哦。 我叫到哪个，哪个进来。 哦。 记下了啊？ 记下了。 记下了，去吧，去吧。 哎，爹爹，我去了。 状元公，准不准是老夫的情，成不成要看你的命了啊！到了万不得已之时啊，喏，我要靠这个呢。 哎呦，相公。 早知今日，你何必当初哟？ 老相爷。 快走吧。走呀！哎呦。 是我，是我，哎，是我，哎，三宝，哎，你们待会儿都要听我的指挥啊，走。夫人，夫人，启禀夫人，王丞相到。 有请。 贤侄女。 王丞相。王伯父， 啊？ 你带的何人？ 我没有带什么人呐。 要赏看过宝剑。 贤侄女息怒，听老夫一言。 王伯父，叫他走了出去，要赏看住。 贤侄女，想状元公是有许多不是之处，有道是夫妻嘛无隔宿之仇。更何况侄女病了得生，这功成名就嘛，少不得要来个夫妻团圆呐。哎，状元公，元帅允了老夫的情，你快去见过礼呀。 啊！放心。 哎，老相爷啊！ 王伯父，这就是你的不是了。 怎么又是老夫的不是了啊？ 你把这官卑职小的更官敢带到后帐，万若是被旁人议论，若被三军知道，你叫侄女如何伸张法令啊？ 侄女，你们终究是夫妻呀。 什么夫妻不夫妻？我那狠心的丈夫，他早就死了。 你是不认他了？ 本来就不认他。 哎呀，状元公，老夫死了这半天。 他不认账了。 贤侄女，贤侄女不肯认状元公，是否看在老夫的份上，让状元公来认认你呢？ 我不认他，他来认我做什么？ 夫人，王丞相说了半天，有道是不看僧面看佛面。哎，何不叫那个什么状元公来问他一问？喂，哎，元帅问话。 哦，去得的， 去得的，去得的。 哎，过去怎样称呼啊？ 少不得叫他一声娘子啊。 哦，叫声娘子。哎，老相爷，你不能走啊！你这一走，他要是动刀动枪起来，下官岂不性命难保？ 哦，老夫在这里候着啊。哦，去吧，去吧。 啊，卑人参见娘，啊，参见元帅。 耿广不在前帐，到此则甚？ 这个啊，谢元帅杀罪之恩。 谢亦谢过，不谢亦罢，下去。 哎呀，哎呀，什么这个那个，快快与我讲了出来。 啊，太。冤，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 元帅。我的妻。想贤妻待我恩似海，我青眼扪心自在悔。想文书全家惨遭奸人害，蒙娘子虎口相救，上义无悔，江湖女侠情豪爽，自己红尘自作美。夫妻世交相敬爱，我温柔乡里不是罪。今夕娘子自道非，我心胆战，其实呢，急忙忙逃下山，怕杀头受连累，舍身担家寻苦冤，怀念我思念念念。十余载。再让我上阳节的颜开，依然是孤灯独坐守空闺。我非要定计再去唱八戒，更不要杀妻灭子成师妹。娘子啊，我千不该，万不该，往事自言不可再，不求娘子说情缘，我只求为娘子打更守夜，日日夜夜，日日夜夜打更守夜，终身不悔。说情啊，谁？ 元帅在上，孙儿叩头。 快快起来。 多谢元帅，孙儿再叩头。 这是为何？ 方才是下属叩见元帅。 如今呢？ 如今乃是书童叩见主母。哎呀，主母啊，你既成了我孙儿，也就成了我家相公。哦，成了我家相公吧，哦，成了我家相公吧。 要杀孙儿，你们好大胆！你们竟敢串通一气！哪个在门外？ 是孩儿在门外。母亲，你就成了爹爹吧。 哎呀，我那不明白的孩儿啊，你倒先成了你爹爹了。你可知你那狠心的爹爹当初可肯成你呢？ 哎呀，小官早就想成了啊。 哎呀，母亲，你就成了爹爹吧，孩儿给你跪下了。 哎呀，主母，孙儿我也给你跪下了。 三阳公啊，也好用上这个了啊。哎。 娘子，你就成了卑人吧，卑人也与你跪下了。 夫人，你就成了相公吧。 怎么，你也来替他说情？ 我为的是夫人呐。 贤侄女，你看跪下这一大片，你就算了吧。 我看当初再跪下一大片，人家也不肯算的呢。 难道要老夫也给你跪下吗？ 哎呀，侄女不敢。 贤侄女，如今你大功已成，理该高高兴兴、团团圆圆，来一个夫唱妇随，乐聚天伦呐。贤侄女，你要再思再想啊！ 老伯母把情来讲， 母亲， 手抱儿，哭叫亲娘，负心人低头跪一旁，流传进心中也凄惶。 娘子，你就成了卑人吧。 再不提当年恩怨账。 娘子，哎呀，娘子，娘子，娘子，你看小官跪得伤气疼痛，你就扶我一扶吧。 偌大年纪还不知羞。